హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మా అత్తయ్య వచ్చారనమాట. మా అత్తయ్య స్టైల్లో చింతపండు రసం పెడుతున్నారు. అందరికీ కఫ్ కోల్డ్ విపరీతంగా ఉంది అనమాట. సో అందుకోసం వచ్చేసి చింతపండు రసము, దానికోసము ముద్దపప్పు అన్నీ ప్రిపేర్ చేసి పెట్టాము. ఇంకా అత్తయ్య చేస్తున్నప్పుడు చూపిస్తాను చూడండి. ఈరోజు వచ్చేసి అత్తయ్య బ్లాగ్ అనమాట. అత్తయ్య చేసిన చింతపండు రసము. ఓకేనా ఫ్రెండ్స్, చివరి వరకు చూడండి స్కిప్ చేయకుండా. ముందే అయితే స్టవ్ వెలిగించుకొని ఒక చిన్న కళాయి పెట్టేసుకొని అందులో ధనియాలు వేయించుకోవాలి. ఇందులో వచ్చేసి కొంచెం కందిపప్పు బియ్యం ఫ్రెండ్స్, ఎందుకంటే చిక్కదనం కోసం కందిపప్పు బియ్యం వేస్తారంట. ఈ కలిపి వేయించుకోవాలి. క్యామ్ ముందు రావడానికి అత్తయ్యకి ఇష్టం లేదంట, అందుకే వద్దు అంటున్నారు. నా ఛానల్లో వచ్చేసి పర్సనల్గా ఎవరిని చూపించలేదు ఫ్రెండ్స్. అప్పుడప్పుడు సెలబ్రేషన్ మూమెంట్లో అలా చూపించాను, ఎక్కువ ఎవరిని చూపించలేదు. సో హెల్త్ బాగలేదంటే అత్తయ్య వచ్చినారనమాట. ఇవాళ వచ్చి చింతపండు రసం పెడుతున్నారు, బాగా వేయిస్తున్నారు. చింతపండు రసం మాత్రం అత్తయ్య సూపర్గా పెడతారనమాట. అదే చెప్తున్నాను, 100 వ్యూస్ కూడా రానప్పుడు మనకి ఎందుకు అత్తయ్య భయం, క్యామ్ ముందుకు వచ్చేదానికి అంటే నవ్వుతున్నారు అనమాట. ఈ విధంగా దూరగా వేయించుకొని పెట్టుకోవాలి ఫ్రెండ్స్. ఇంకా దీనికి వచ్చేసి కొంచెం మెంతులు, మిరియాలు, ఎండు జీలకర్ర, 4 ఎండుమిర్చి అన్నీ ఇలా మసాలాకు సంబంధించి అన్నీ ప్రిపేర్ చేసి పెట్టుకోవాలి. నేను వచ్చేసి టమాటా రసము అండ్ ఇడ్లీ సాంబార్ ఇవే చేస్తాను, కానీ చింతపండు రసం అయితే ఎక్కువ రాదులేదు ఫ్రెండ్స్. కాకపోతే కొంచెం టమాటా ధనియాల రసం అయితే పెడతాను, అది కూడా మీకు వీడియోలు పెట్టున్నాను. కాకపోతే ఇది ఇంకో టైప్ అనమాట, ఇంకో డిఫరెంట్ టైప్ రసం అనమాట. సో అత్తయ్య లేనప్పుడు నాకు చేసుకోవడానికి ఉంటుంది కదా చూసి అన్నట్టుగా నేను వీడియోలు ఇస్తున్నాను. ఇంకో ఇప్పుడు అది కూడా వేయించుకోవాలి. ఏంటి, మెంతులు, మిరియాలు అవి కూడా వేసి దూరంగా వేయించుకోవాలి. ఒక చుక్క ఆయిల్ కూడా వేయలేదనమాట, మొత్తం మామూలుగా కళాయిలో వేయిస్తున్నారు, వితౌట్ ఆయిల్తో వేయిస్తున్నారు. ఇప్పుడు వచ్చేసి జీలకర్ర కూడా వేసి వేయిస్తున్నారు అన్నమాట. ఇప్పుడు వరకు వచ్చే అంత కాదండి, కొంచెం స్టోర్ ఉంచుకునే విధంగా చేస్తున్నారు అనమాట. అందుకే కొంచెం ఎక్కువ వేయిస్తున్నారు. ఇంకా ఈ సీజన్ చేంజ్ అయ్యేంత వరకు కూడా వీడితో డిపెండ్ అయ్యాలి ఫ్రెండ్స్. ఎందుకంటే ఆయుర్వేదంగా మనం ఇప్పుడు ఇవన్నీ యూజ్ చేయాల్సిన టైము, సీజన్ బాగలేదు, అందరికి కఫ్ కోల్డ్స్ అన్ని బాడీ పెయిన్స్ వస్తున్నాయి. కాబట్టి మనం ఇప్పుడు ఈ టైంలో చేసుకుంటే మంచిదని చేయడము. నా గొంతు వింటుంటేనే మీకు అర్థమై ఉండాలి, మస్తు కఫ్ కోల్డ్ అనమాట. ముక్కు పట్టేసింది ఫ్రెండ్స్. సాధారణంగా నాకు కోల్డ్ రాదు, వస్తే తగ్గదన్నమాట. ఇంకా ఇప్పుడు వచ్చేసి ఇంకో గిన్నెలో కొంచెం వాటరు, చింతపండు వేసి ఉడికిస్తున్నారు. కొంచెం వేడెక్కిన తర్వాత వేరే బౌల్లో తీసుకొని మొత్తం టామరిన్ జ్యూస్ చేయాలి అంట. కొంచెం వేడి మీద ఉంది కదా ఫ్రెండ్స్, అందుకే కొంచెం ఆలోచిస్తూ రసం తీయడం అనమాట. ఎందుకంటే మనం చింతపండు నానబెట్టలేదు, ఇలా ఉడికించడం వల్ల చింతపండు అనేది చాలా తొందరగా నానిపోతుంది, అందుకోసం వేడి చేశారు. అంటే ఇట్లా చేస్తేనే ఎక్కువ వస్తుందా? ఇట్లా చేస్తే రసం ఎక్కువ వస్తుంది. మామూలుగా నానబెట్టేస్తే అంత వేస్ట్ పోతుంది. మరింత చింతపండు కొద్దిగా పడాలి, అందుకని వేడి చేస్తాం. మా దేవుడా, ఇందులో ఇంత ఉందా అమ్మ! ఎప్పుడు గిన్నె పెట్టేసిర్రు, ఆయిల్ వేసిర్రు, తాలింపు వేసిర్రు. ఇంకా నెక్స్ట్ అలా ఏది ఏమైనా ఫ్రెండ్స్, అత్తలు చేసినంత ఫాస్ట్గా కోడలు అయితే చేయలేరు. నేను ఇలా చూస్తూనే ఉన్నాను, అప్పుడే గిన్నె పెట్టేసారు, ఆయిల్ పెట్టేసారు, పటాపట్ అత్తలు చేస్తే పటాపట్ అయిపోతాయి వంట పనులు మాత్రం. చూడండి, అప్పుడు ఆయిల్ వేసి తాలింపు వేసారు, ఇటు పక్క టమాటా గుజ్జు తీస్తున్నారు, పటాపట్ మిక్సీ ఇవ్వమంటారా? ఓకే. ఈ పచ్చి టమాటా అనేది మిక్సీ చేశారండి, గుజ్జు అయిపోతుంది కదా, గుజ్జే కావాలి. ఇట్లా పచ్చి టమాటా మిక్సీ చేసి వేసేసారు అందులో. ఇది వేసిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి ఫ్రెండ్స్. అదైతే మీరు దంచుకొని వేసుకోవాలి, టేస్ట్ బాగుంటుంది. ఇప్పుడు అంత టైం లేదు, అందుకోసం పేస్ట్ వేస్తున్నారు, గార్లిక్ జింజర్ పేస్ట్ వేస్తున్నారు.
ఇది ఒక్క రోజు అలా వేసి కలుపుకోవాలి. సువాసన వస్తుంది అనమాట మిక్సీ చేస్తే. కరివేపాకు అంటే టమాటాలు మిక్సీ వేసి చేస్తే బాగుండేది, మంచి స్మెల్ వస్తుంది, సువాసన వస్తుందంట ఫ్రెండ్స్. ఇప్పుడు మనం మర్చిపోయినాం కాబట్టి ఇలా వేస్తున్నాము. టమాటాలో కూడా కరివేపాకు వేసి మిక్సీ పట్టుకుంటే పిల్లలు కూడా తినేస్తారు, ఎందుకంటే ఆకులు కనిపిస్తే ఏరేస్తూ ఉంటారు అనమాట పిల్లలు. ఈ విధంగా మంచి మిక్సీ పట్టేసామనుకోండి, రసంతో పాటు కడుపులోకి వెళ్ళిపోద్ది అనమాట. చిక్కగా వచ్చింది చూసారా టమాటా కూరలాగా. ఇప్పుడు వచ్చేసి ఆ చింతపండు గుజ్జును కూడా మిక్సీ పడుతున్నారు ఫ్రెండ్స్, ఎందుకంటే కొంచెం కూడా వేస్ట్ పోకుండా చింతపండు రసం వస్తుంది అనమాట. ఆ టమాటా గుజ్జులో చింతపండు రసం కలిపి ఈ టమాటా ఇప్పుడు ఇందులో వేసి కలుపుకోవాలి. ఈ చింతపండు రసాన్ని మొత్తం కూడా ఈ టమాటా గుజ్జులో వేసి కలుపుకోవాలి. చెప్పిందని అనుకోకండి ఫ్రెండ్స్. మనకు ఇదంతా కలిపేలోపు ఇక్కడ టమాటా రసం అనేది బాగా ఉడికిపోయి చిక్కగా అవుతుందన్నమాట. ఇంకా వాటర్ని కూడా తీసుకొని ఇంట్లో కూరలో కలిపేసేయాలన్నమాట, టమాటా రసంలో కలిపేసేయాలి. టమాటా అనేది మీ చాయిస్ ఫ్రెండ్స్, ఇష్టం ఉంటే వేసుకోండి, ఇష్టం లేకుంటే అవాయిడ్ చేసేయండి. కొంచెం ఫ్లేవర్ కోసమని టమాటా వేయడం జరిగిందనమాట, ఫ్లేవర్ కోసం. మనకు పిల్లలు టమాటాలు కనిపిస్తే తీసి పడేస్తారు కాబట్టి మిక్సీ వేసి వేయడం అనమాట, లేకుంటే మామూలుగా టమాటా కూరలు వేసుకున్నట్టు ముక్కలు కోసి కూడా వేసుకోవచ్చు. ఇందులో కొంచెం వాటర్ యాడ్ చేయాలి ఫ్రెండ్స్. ఒక గ్లాస్ అయితే కలిపారు, ఇంకో గ్లాస్ కలుపుతున్నారు. మనకు రసం పలచబడుతుందని అనుకోవద్దు, మళ్ళీ ధనియాల రసం ఉంది కదా అదంతా వేసి మసిలేసరికి మళ్ళీ చిక్కదనం వచ్చేస్తుందంట, అందుకే వెయిట్ అండ్ సీ చూద్దాము. నేను వచ్చి తీసేటప్పుడు రాక్ సాల్ట్ కూడా వేసేసారు, ఇప్పుడు సాల్ట్ వేసారు, మొయినంగా వేస్తారు ఫ్రెండ్స్. సరిపడిపోతే కొంచెం టేస్ట్ చేసుకొని మళ్ళీ వేసుకోవడమే. కొంచెం పసుపు. ఇప్పుడు వచ్చేసి ఇవన్నీ కూడా మిక్సీ చేసి పొడి చేసి ఉంచుకోవాలి. ఇవన్నీ ముందే ప్రిపేర్ చేసుకొని పెట్టుకొని రెడీ చేసుకోవాలి ఫ్రెండ్స్. ఇంకా మెత్తగా రావాలి కొద్దిగా పట్టండి అయితే. మరి సూపర్ స్మెల్ వస్తుంది ఫ్రెండ్స్, ఇప్పుడే పట్టిన మసాలా కదా, సూపర్ స్మెల్ వస్తుంది అనమాట. సారీ, ఎట్లయినా పెట్రోల్ చేసే వంటలు వాళ్ళు చేయలేదు. మళ్ళీ ఒకసారి మిక్సీ పట్టారు, చాలా మెత్తగా రావాలంటే ఇంకా బడ్స్గానే ఉంది, ఇంకొంచెం మెత్తగా రావాలి. ఇంకొక 2-3 సార్లు తిప్పాల, కొంచెం బర్క్ ఉంది. తిప్పండి అత్తయ్య, ఒక 2 నిమిషాలు బాగా తిప్పండి. థర్డ్ టైం కూడా మళ్ళీ తిప్పారనమాట. ఇప్పుడైతే కొద్దిగా పర్లేదు ఫ్రెండ్స్, మరి అంత బరకలేదు, పర్లేదు. దీంట్లో పప్పు అది కాదు, ముద్దపప్పు లేకపోయింది, ఇందులో కూడా కందిపప్పు వేసాంగా. అదే చెప్తుండే, ముద్దపప్పు లేకుండా కలుపుకొని తినొచ్చు. రోజు మేము వేయం కందిపప్పు కూడా, కాకపోతే పిల్లలు తింటారు, టేస్ట్ మారిపోతామని. టేస్ట్ బాగానే ఉంటుంది, కాకపోతే చిక్కదనంగా ఇంకా టేస్ట్ వస్తుంది కందిపప్పు పడేసరికి. దీంట్లో పడితే ఆల్రెడీ వచ్చేసింది అత్తయ్య, మరుగుతుంటే వస్తుంది చూడండి, తెల్లబురగా చిక్కదనం వస్తుంది. ఇంకా ఈ బొయ్యలేదు, ఈ పోస్తే ఇంకా చిక్కదనం వస్తుంది. ఈ తేడా అది. ఒక పొంగు రావాలి ఫ్రెండ్స్, ఖచ్చితంగా ఒక పొంగు వచ్చాకనే మనం మసాలా కలుపుకోవాలన్నమాట, అందుకోసం ఇంతసేపు వెయిటింగ్. మనం పెట్టుకునే రసంకి ఎంత సరిపడా మసాలా పడుతుందో అంత మసాలా వేసుకోవాలన్నమాట. టేస్ట్ చూసుకొని సరిపోలేదనుకుంటే మళ్ళీ కలుపుకోవడమే. మ్యాక్సిమం అయిపోయినట్టే ఫ్రెండ్స్ చింతపండు రసం అనేది. ఈ విధంగా చేసుకుంటే చాలా టేస్టీగా ఉంటే పిల్లలు కూడా రసం తినని వాళ్ళు కూడా తింటారనమాట, పిల్లలు చాలా ఇష్టంగా తింటారు. మనం చేయటానికి వస్తే పిల్లలు కూడా ఇష్టంగా తింటానికి ఇష్టపడతారు. నేను వేరే స్టైల్లో చేస్తాను ఫ్రెండ్స్, అది నేను మీకు ఆల్రెడీ వీడియో పెట్టి ఉన్నాను. ఈ స్టైల్లో మాత్రం ఎప్పుడు చేయలేదన్నమాట. సో అత్తయ్య లేని రోజుల్లో నాకు చేసుకోవడానికి అని చెప్పేసి వీడియో తీశాను, మీకు కూడా యూజ్ అవుతుందని చెప్పేసి మీకు కూడా పెడుతున్నాను, మీతో షేర్ చేసుకుంటున్నాను. టమాటా కూడా
తిని ఇప్పుడే ఇప్పుడు ఆ టమాటాలో కూడా కరివేపాకు కొత్తిమీర కలిపి మిక్సీ చేస్తే మొత్తం కలిసిపోయేది. అదే నేను దిగుతుంటే మనకు పీస్ కనిపిస్తే తీసి పక్కన పడేస్తాం కదా, అది కూడా అది కూడా పోవాలి కడుపులోకి. చాలా వరకు కనిపించకుండా ఉంటే కమ్మంగా తినేస్తారు, కనిపిస్తే పక్కన పడేస్తారు. అది అంతే. అయిపోయింది ఫ్రెండ్స్. కొంచెం చల్లారిన తర్వాత పిల్లలకి బాక్స్ కట్టాలి. ఈరోజు రసమే పెడదాం అనుకుంటున్నాను. ఈ మసాలా ఈ రోజుకి ఈ పూటకి అయిపోయింది రసం చేయటం. సీసాల స్టోర్ చేసుకొని ఫ్రిడ్జ్లో పెట్టాలి ఫ్రెండ్స్. ఇంకా నేను చేయాలన్న ప్రతిసారి మసాలా చేసుకోవాల్సిన అవసరం లేదు, ఇలా స్టోర్ చేసి ఉంచుకోవచ్చు. అందుకోసమని సీసాలో పోస్తున్నాము. ప్లాస్టిక్ తగ్గించండి ఫ్రెండ్స్. ప్లాస్టిక్ వల్ల కూడా ఎక్కువ అనారోగ్య పాలవుతున్నారు, చాలామంది అవాయిడ్ చేస్తున్నారు. నేను కూడా ప్లాస్టిక్ చాలా వరకు మానే అనుకుంటున్నా. యాక్చువల్లీ జామ్ సీసాలకు వచ్చింది అనమాట. వాటిని నీట్గా కడిగేసి పొడిగా అయిన తర్వాత ఇంకా లైన్లో పెట్టుకుంటాను షెల్ఫ్లో. ఇలా అవసరం వచ్చినప్పుడు యూజ్ చేస్తూ ఉంటాను అనమాట. దాదాపు గాజు యూజ్ చేయడానికి ట్రై చేస్తూ ఉండండి. ప్లాస్టిక్ అనేది అవాయిడ్ చేస్తూ ఉండండి కాదు, చేయండి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ. బాయ్ బాయ్ అండ్ టేక్ కేర్.